한국 불렀고 이제 한국 남았어요. 한국은 뭘로 부를까요? 아, 갑자기 노래 부르고 일단 창문 여는 걸로. 창문 닫았지? 한국 남았어요. 하루에 두 곡 부르라. 자, 한국 남았습니다. 한국. 그 다음에 벚꽃이 피면 우리 그만 헤어져. 이거 너무 빡세. 힘들어. 내가 저번에 열애 좀 불렀거든? 180도 부를게. 180도 가자. 180도. 좋아. 이걸로 마무리하면 돼. 180도 눌렀어요. 180도. 사랑다 비슷해. 그러다 비슷해. 다르길 바랐는데 난 뭐가 미안해. 왜 맨날 미안해. 헤어지는 날조차 나는 이유를 몰라. 180도 달라진 나의 표정. 그 말투 너무 따뜻했던 눈빛. 네 향기까지도 정말 너무나도 달라진 우리 사랑도 추억 아직 그대로인데 나 이젠 180도 보내버린 지금 너와 나. 여자는 다 비슷해. 그래 다 비슷해. 너는 아니길 바랬는데 말로만 사랑해. 거짓말 그만해. 헤어지는 날조차 왜 난 이유를 몰라. 180도 달라진 너의 표정만도 닿는 눈빛. 네 향기까지 너무나도 달라진 우리 사랑도 추억 아직 그대로인데 난 이젠 180년에 버린 지금의 와. 쓰여 있었던 그때가 참 그리워. 해버린 너와 내 약속 익숙해진 변명까지 은심이라 믿었던 나 보였던 내 사랑 참 지쳐버렸어. 난 이제 180년에 버린 너와 나 이제 너무나도 그리워진 너와 나. 와, 이거 어렵고 멜로디를 봐야 되는데 가사만 나와 있어. 멜로디를 보고 해도 이거 그거 굉장히 어려운데 멜로디를 봐야 되는데 멜로디가 안 나와. 가사만 나와. 음의 높이 이런 거를 알 수가 없어. 조곡이 끝났어, 여러분. 조곡이 끝났어도 서비스로 한 곡 불러드릴까요? 그냥 이게 목 관리가 중요하지. 나는 이게 얘기하는 거니까. 그냥 여기서 관두고 내일도 두 곡 라이브를 하는 걸로 합시다, 여러분. 제목대로 그냥 여기서 컷트를 하는 게 맞는 것 같아요.